그치만 배경이 기억 안 나는걸? 그리고 글쎄그청으로 얀데레인 것 같아. 맞는데 그걸 이제 알았어? 왜? 그럼 안 돼? 에? 아닙니다. 피부 타잖아요. 집에만 있을래요. 네, 안 했습니다. 기침은 귀여운데 뭔가 그거 같아. 얀데레한테 이렇게 끌려왔는데 얀데레가 넌 내 거야. 넌 내 거고 다른데 갈 에이차! 근데 막 바로 입에 테이프 뗀다. 존나 귀엽네. 이 금이야. 방금 우리 무슨 얘기하고 있었던 것 같은데 바로 귀여워하는 채팅 치는 것 봐. 얀데레 개음마이라고 테이프 어깨 혓바닥을 뜯었나봐. 존나 귀엽네.